আল্লাহরে হষ্ট দে এবং আল্লাহর রসুলরে হষ্ট দে। لعنهم الله في الدنيا والآخرة. তারার উঅর খোদার লানত দুনিয়াত, আখেরাতত। وأعد لهم عذابا مهينا. আল্লাহ বলে, তারাল্লাই বড় কঠিন আজাব অবধারিত গরি রাইক্যি, যারা আল্লাহ এবং রসুলরে হষ্ট দে। তে অনে প্রশ্ন গরিবেন, হুজুর, আল্লাহরে তো ন দেখি, অদৃশ্য, নবীয়ে হইয়ে দে, আঁরা আল্লাহর ইমান আন্নি, ঠিক না বেঠিক? রসুলও আঁরাত্তুন 1500 বছর আগে পর্দা অই গিয়ে। নবীরেও আঁরা ন দেখি। তে সমসাময়িক তাইলে না হষ্ট দে। যেন আঁই কমিশনার সাবর লই বাড়াবাড়ি গইল্লে ইবে হষ্ট ফাইবো, নইলে আঁই হষ্ট ফাইয়ুম। ইমাম সাবর লই বাড়াবাড়ি গইল্লে ইবে হষ্ট ফাইবো, নইলে আঁই ফাইয়ুম। সমসাময়িক অইলে এরা হষ্ট ফায়। কিন্তু এডে এদ্দুর দূরত্ব, গ্যাপ, কেনগরি হষ্ট দে? তইলে কোরআন শরীফর আয়াত ইবে কি শুধু নবী যতদিন আছিল এতদিনর লাই, না আবাদাল আবাদ ফইজ্জন্ত লাই? তইলে ইবার উগ্গা ফয়সালা ন আছে? হ্যাঁ, হষ্ট দইন্যা এহন বউত বাড়ি গিয়ে। এক্কান মসল্লারে এডিক্কে ডবল ভাঁজ গরি দুনো অফিসর কুড়ার মাঝে দিবে দে, স্টেজ বাঁধইন্যা বেয়াক্কল। ইতে উদ্দিরগান উচল গইজ্জে, মাঝরগান নিচি গইজ্জে। চেয়ারে মিক্কা টানের, আঁরা ওয়াজ কেন গইজ্জুম? আঁরা এক্কান মসল্লা ভাঁজ গরি, সুন্দর গরি দিলি। হ্যাঁ, মসল্লা মানে জায়নামাজ। কুড়ার তলদে দিলে এক্কানা উচল অইবো। খোয়াইশ গরি বই ন ফাইল্লে নি। বুড়া বুড়ি কয় দে বই ন ফাইল্লে লরে, খাই ন ফাইল্লে। সালাতুন ইয়া। এবার আইয়ুম, আঁই কি হইর। হসা ন মাইত্তো তোঁয়ারা, মাতিলে আঁই গুরা ফোয়া বেগ্গুন ঘরত ফাটাই দিয়ুম। এডে ভিডিওর, ক্যাসেটর, নিজব বুড়া বুড়ি অলে খানিক্কুন কারবালার ওয়াজ উনি এক্কানা চোগর ফানি ফেলাইবো, ন মাইত্তো। এহন হষ্ট দিয়ইন্যে বউত বাড়ি গিয়ে। কেউ এহন সুন্নি সাজিয়েরে হষ্ট দের, আর কেউ ওয়াবি সাজিয়েরে হষ্ট দের। যেন এন হই, ওয়াবি জমাত যারা আছে, ইতারা হদ্দে ইমাম হুসাইন কারবালার মাঠত ক্ষমতার দ্বন্দ্বে গেইয়ে দে। হষ্ট ন দে। ভাঁজ গরি, দোনো কুড়ার তলে যাইবান। হ্যাঁ, বড় দুঃখ তো আছে। ইবে, ইবে। মুসল্লি ছবি দি ন বুঝে? তওবা আস্তাগফিরুল্লাহ। ধুর বা, দোনো আনত ফরফান দিতে। এবার এক্কানা শান্তি ফাইলাম। আইয়ো। মাগি বে হইছে, চেয়ার বে হইছে। উদায় হইছে অইলে না? আচ্ছা, আইয়ো। তইলে ক্ষমতার দ্বন্দ্বে ইমাম হোসেন কারবালার মাঠত গেইয়ে দে। ইয়ান হইতো যাইয়েরে কি দেখাইয়ে দে? তারা মহব্বত ন দেখায়, দুশমনি দেখাইয়ে দে। ঠিক নে? এতাল্লাই কারবালা আইস্যে দে সুন্নি ফারা দি, মিলাদুন্নবী আইস্যে দে সুন্নি ফারা দি। অয় না? গাউসে পাকর ফাতিহা আইস্যে দে, খাজা গরিব নওয়াজর ফাতিহা আইস্যে দে, বিভিন্ন পীর মুর্শিদর ফাতিহা আইস্যে দে। ওয়াবি ফারা দি কারবালা সানিয়ান উইল্লে না? ন উলে। মিলাদুন্নবীর গান উইলতো ন, ওয়াবি ফারা দি। সুন্নি হদুনে বেশি মহব্বত দেখাইতো যাইয়েরে, শরীয়তর দেবাল ভাঙ্গিয়েরে কুফরি লাজেম গরের। যে ইমাম হুসাইনরে ভালাবাইসতো যাই সৈয়দনা সিদ্দিক আকবররে গাইল দের। ইমাম হুসাইনরে ভালাবাইসতো যাই ফারুক আজমরে গাইল দের। ইমাম হুসাইনরে ভালাবাইসতো যাই উসমান জিন্নুরাইনরে গাইল দের। তইলে এই সুন্নি হইয়েরে সুন্নি সমাজরে বরবাদ গরের দে এডিল্লা হদুন আছে না নাই? এই অইলদে শিয়া। ইয়ান কি? শিয়া। বইনফুত্তি ইয়া। সাপ্তাহিক বুতুর। কইলজার গুড়া দি ভাঙি ফেলিয়ুম। সালাতুন ইয়া। আইয়ো। শিয়া মানে রাফেজি। ওয়াবি মানে খারেজি। এই রাফেজি খারেজি অলে এত্তলা শহীদ গরি আইস্যে দে। সৈয়দনা ওমররে শহীদ গরি দে কাফের। ইবার নাম আবুল লুলু। আবুল, নামাজর মধ্যে শহীদ গরি দে। কারে? হযরত ওমররে। সৈয়দনা ওসমানরে যারা শহীদ গইজ্জে, কোরআন শরীফ তেলাওয়াত গরের দে জুমার ফরে, ইতারা অইয়ে দে খারেজি। ইতারা কি? খারেজি। মৌলা আলী শেরে খোদারে যারা শহীদ গইজ্জে নামাজর ভিতরে, ইতারা খারেজি অলর ক্যাডার, এবং ইতারা উয়ারে উয়ারে রাফেজি খারেজি দুনোজন মিশাল, ইতারা উভয় মিলিয়েরে নামাজর মধ্যে শহীদ গইজ্জে দে মৌলা আলী শেরে খোদারে কুফার জমিনত। এতাল্লাই ইবার লাশ মোবারক মদিনা শরীফ ট্রান্সফার গরন সম্ভব ন অয়। তারা রাস্তা সৌদি, তারা রাস্তাত্তুন লাশ হারি লইবাল্লাই চিন্তা গইজ্জে, টুকরা টুকরা গরিবাল্লাই চিন্তা গইজ্জে। তে অবস্থা বড় নাজুক আছিল দে, তে এডে কুফার মধ্যে নজফ নামে এক্কান জাগার মধ্যে দফন গইজ্জে। ঠিক আছে না? তইলে রাফেজি, খারেজি, শিয়া, মুতাজিলা, জবরিয়া, কদরিয়া, সলফি, খলফি, হজাইয়া, গজাইয়া, তামা, সীসা, গোটজালা, ইন বেগ্গুন লোনর ডইল্যা হোয়া হোয়া দে ফোঁদা এক্কান। ইল্লা আহলে সুন্নাত ওয়াল জামাত কিয়ামত পর্যন্ত এই 72 দল যেগুন বাতেল বেগ্গুনর মোকাবেলা গরিবো ইনশাআল্লাহ। ইনশাআল্লাহ বেগ্গুনর মোকাবেলা গরিবো সুন্নি অলে। এতাল্লাই সুন্নিয়তর উঅরে থাইবেন, আওলাদে রসুলরে মহব্বত গরিবেন। যারা আওলাদে রসুলরে মহব্বত গরে, ইতারা বলে দুনিয়াত্তুন ইমান লই যাইবার গ্যারান্টি আছে, বেইমান অইয়েরে যাইতো ন। বেইমান অইয়েরে। قال النبي صلى الله عليه وسلم: من أحب حسينا فقد أحبني. আঁর নবী ফরমাদ্দে, মানাকিবে আহলে বাইত, মেশকাতর হাদিস। হদ্দে আঁরে যুদি কেউ ভালাবাইস্যে দে অয়, আঁর হোসাইনরে কেউ যুদি ভালাবাইস্যে দে অয়, من أحب حسينا, হনে কেউ আঁর হোসাইনরে ভালাবাইস্যে দে অয়, فقد أحبني, গোয়া কে ইবে হোসাইনরে ভালাবাইস্যে দে ন, আঁই নবীরে ভালাবাইস্যে দে। ومن أحبني, যিবে আঁই নবীরে ভালাবাইস্যে, فقد أحب الله, আঁই নবীরে যিবে ভালাবাইস্যে, ইবে আল্লাহরে ভালাবাইস্যে। আবার বিপরীতে হদ্দে, من أبغض الحسين, হনে কেউ যুদি আঁর হোসাইনর লই দুশমনি গইজ্জে দে অয়, হতা দি, বাত্তা দি, অডকে বডকে, ইশারা ইঙ্গিতে, যারা আঁর হোসাইনর লই দুশমনি গইজ্জে, فقد أبغضني, ইবে আঁর লই দুশমনি গইজ্জে। ومن أبغضني, যিবে আঁই রসুলর লই দুশমনি গইজ্জে, فقد أبغض الله, ইবে আল্লাহর লই দুশমনি গইজ্জে। তইলে হোসাইনর ভালাবাসা আল্লাহ এবং রসুলর ভালাবাসা, ঠিক নে? হোসাইনর লই দুশমনি গরন আল্লাহ রসুলর লই, এই তো হাদিসর লই কোরআন শরীফর লই মিলি গিয়ে। হাদিস শরীফর তো কোরআন শরীফে মিলি গিয়ে। ইমাম হোসাইন যুদি ইমানান দি ফেলাইতো এদিন নে, তইলে সপরিবার তো বাঁচি যাইতো, বাঁচি যাইতো। বরঞ্চ কুফার গভর্নর ইয়ে ফাই ফেলাইতো। মক্কা মদিনার গভর্নর তো আছিল, কুফা বাসরার গভর্নর ইয়ে ফাইতো। কিন্তু ইমাম হোসাইনে গভর্নরি ন তোয়াই ইমানরে অটল রাখি শহীদ অইতো চাইয়ে দে কিল্লাই? উম্মতে রসুলে শিক্ষা ফাইবার লাই, কিয়ামত পর্যন্ত ইমান হারে হয়, ইমানর উঅর কেনগরি ইস্তেকামত থাকন ফরে, ইয়ানর প্র্যাকটিক্যাল শিক্ষা দি গেইয়ে দে ইমামে হোসাইন। যুদি এজিদরে মানি লইতো, তইলে এদিন আর শহীদ অন ফইত্তো না? ন ফইত্তো। আইয়েরে মক্কা শরীফত্তুন আইয়ের দিয়া। হন্দিন? 6 তারিখ ফজরত, 5 তারিখর দিন খেয়াল রাইক্কুন, ইমাম মুসলিমর শাহাদত। 5 তারিখ, এই মাসর 5 তারিখ হার শাহাদত? এক্কিনি মাইত্তু। ইন চন্দনাইশাঅল সুন্নি দিয়ে না, আঁত্তে জানা আছে। আঁরার রাঙ্গামাটি এই অইতে লই মারিশ্যা পর্যন্ত, এই চন্দনাইশা সুন্নি যুদি ন অইতো, এই বান্দর তো ওয়াহাবি মওদুদি হাইয়েরে গিলি ফেলাইতো। সুন্নি, চন্দনাইশর সুন্নি, এতা লাইন জোর গলায় হইতে নি। এক্কান হতা কেল্লা হঅ। হযরতে ইমামে মুসলিমর শাহাদত 5 তারিখ। ক তারিখ অইবো? 5 তারিখ। আঁরার বুড়া বুড়ি অলে, এডিল্যা এলম জ্ঞান ন আছিল, এতিক্কে লেখাপড়া ন আছিল। এই এতাল্লাই ইতারা 5 দিন্যা সিন্নি গইতো। 5 দিন্যা সিন্নি। ইমাম মুসলিমর শাহাদত। এ শিয়া অলে হদ্দে, 1 তারিখ অইতে 10 তারিখর ভিতর হনো গরু ছঅল কুড়া টুড়া জরাইতে ন, শোক ফালন গরো। বেআক্কল। ফাতিহার লাই শোক ফালন গরনি আছে না? শোক ফালন গইত্তো হইদে হন্দিন? তোঁয়ারা মাইয়াফুয়া আক্দ ন দিবা 10 দিনর ভিতর। মাইয়াফুয়া জামাইরে গছাই ন দিবা। তোঁয়ারা যারা বিয়া গইজ্জো স্বামী স্ত্রী দেহা ন গরিবা, নখ ন হাডিবা, চুল দাড়ি ন হাডিবা। তই এই কি নাম হয় যে, ইনরে হয় দে শোক ফালন। ফাতিহার বেলা আবার কি শোক ফালন? 5 তারিখর দিন ইমাম মুসলিমর ফাতিহা গরন ফরিবো। তাতে 1500 বছর গরি আইস্যে দে ন না? 10 তারিখর দিন আঁরা আল্লাহ দিনে কুড়া টুড়া বেশ গরি জরাই, এই আওলাদ রসুল যারা অকাতরে শহীদ অইয়্যে, ইতারার লাই আঁরা ফাতিহা ন গইজ্জো? এত্তেরর মাইয়াফুয়া অলে নিয়ত গরি ফেলাইতো, খোদা, আঁরে কুড়িতে বউত চা। এ চাউন যদি সিলখাওয়াত্তুন বাঁচাই রাখস, আঁই কারবাল্লার ফাতিহা গরাই ফেলাইয়ুম। এদুন এদুন কুরো এগ্গে ইস্তিরে জরাই ফেলাদ্দে। আরে মা, গুরো গুরো কুরো ইন যেত্তে দরদ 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 উডন নাচের, মরি যাইবো দে ধরফরার। তহন আতিক্কা কারবাল্লার হতা মনত যাই রে, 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 রে। আঁর নুরুন নবীর আওলাদ অল এডিল্যা ময়দানে কারবালাত শহীদ অইয়্যে দে, এডিল্যা গরি ধরফরাইয়্যে দে, এডে রুদ্দে আইয়্যে দে, ঘোড়া চালাইয়্যে দে, লাশ অলরে ততিক্কা গরি ফেলাইয়্যে দে। এই এক্কেনি গরি চোগর ফানি আইস্যে মাত্র গুনাহ মাফ অই গিয়ে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ঈদে মিলাদুন নবী, শহীদে কারবালা, ইমামে হাসানে হুসাইন। এতল্লা আঁরার মাইয়াফুয়া বেহেস্তি ফুরোনা। ইয়া তোঁয়ারা তোয়াই তোয়াই আনি ফেলাদ্দে। ওয়াহাবির মাইয়াফুয়া, মওদুদির মাইয়াফুয়া, ঘর দুয়ারে লই আইয়্যে। ইনে জামাইরে হয় দে, বেশি গুরা লাইগতো ন। দুয়া লই উগ্গা চালইন্না, উগ্গা দিরুইচ্যে। উগ্গা চালইন্না। আনো গই তোয়াই তোয়াই আনো। কি হইর উনো? কারবালাত বেশ গরি কুরো জরের। মাডর মইধ্যে কুরো মারা যাদ্দে, জরাই দনর ফরে ধরফরাদ্দে, এইয়ান বরাবর কারবালার এক্কান সিন মনত ফরে। অকাতরে ফাইদে। তা আল্লার রসুল ইমাম মুসলিমর সিডি ফাইয়্যে ভাই, ইমাম হুসাইনর সিডি ফাইয়্যে। সিডি ফাইয়্যেরে, আ ভাইজান, আঁই কুফাত আইস্যি দে, আঁরে ফাইয়্যেরে 40,000 মানুষ বাইয়াত অই গিয়ে। তো তুঁই আ ভাইজান আল্লার নবীর আওলাদ, তোঁয়ারে ফাইলে কুফার মেডি ফইয্যন্ত বাইয়াত অইবো। ইতারা আঁরা 40,000 মানুষ বাইয়াত অই গিয়ে গই, 3-4 দিনর ভিতর। তে চলি আইয়ুম। ইবা সিডি দিয়ে দে। ইমাম মুসলিমে নিজর আতে লেকিয়েরে সিডি দিয়ে দে হুসাইনরে। কিল্লাই? হুসাইনে বিশ্বাস গরি ফাটাইয়ে দে ভাইয়রে, সঅত ভাইয়রে। আর কিয়ার সিডিত বিশ্বাস গরি ন ফারে দে। 1300-1400 সিডি দিয়ে, কিয়ার সিডিত বিশ্বাস গরি ন ফারে দে। ভাইয়ে সিডি ফাই 6 তারিখ সকালে বাইর অইয়্যে। 5 তারিখ ইতারা শহীদ গরি দিয়ে। এত মোবাইলর যুগ আছিল না বাজান? এত হনো টেলিফোনর যুগ আছিল না? শহীদ গরি দিয়ে। তো ইমাম হুসাইন আইয়্যে দে মক্কা শরীফত্তুন। কিল্লাই ইবা মদিনা শরীফ ছাড়িয়েরে মক্কা শরীফ গেইল গই। আঁর ভাই হাসানরে যেত্তে জহর খাবাই দিয়ে, ঘরর বিবিয়ে খাবাইয়ে দে, আঁর ভাই ঘরর ভিতর শহীদ অইয়্যে দে। অর্ধাঙ্গিনী বিবি, যেগুনর শরীলর অর্ধেক বুলি হয়, অর্ধাঙ্গিনী বিবির হাছে যেত্তে আঁর ভাই নিরাপদ ন, তা আর রাজনীতি গইত্তাম হাল্লাই, সমাজনীতি গইত্তাম হাল্লাই? আঁই প্রায় আঁর ভাইয়র উঁয়াইজ্জে, আঁর ভাইয়ত্তে 62 বছর বয়স, আঁর 61 বছর বয়স। সুতরাং আর যে হতদিন বাঁচি আছি, রাজনীতি গইত্তাম না, খলিফাগিরি গইত্তাম না, যাইয়েরে আল্লার ঘরর ভুতর গলইয়ুম গই, এবাদত বন্দেগি গরি গরি দুনিয়াত্তুন যাইয়ুম গই। তই মক্কা শরীফ গিয়ে গই দে ইমাম হোসাইন, মদিনা শরীফ ছাড়িয়েরে। তই চিঠি দিয়ে দে, কুফাবাসী অলে লেইক্কে দে, হোসাইন, ইমাম মুসলিমে হদ্দে ভাইজান, অনে চলি আইয়ুন। কুফাবাসী অলে চিঠির মাঝে লেইক্কে দে, হোসাইন, অনে যদি ন আইয়ো কুফাত, তইলে আঁরা জোর মজবুরান জবরদস্তি গরি, কারণ এই শিয়া অলে জবরদস্তি গরে, কুটি কুটি টিয়া ফাঠার দে ইরানত্তুন। টিয়া লই ফতে ফতে স্বদেশর গুন্ডা সাজাই ফেলা, মারামারি কাটাকাটি গরি অইলে দেশ ইয়ান দখল গরিবো। বনি ইসরাইলর, ইতারা ইসরাইলি অলে টিয়া ছিডের গোটা পৃথিবীত, ইরানি অলে টিয়া ছিডের গোটা পৃথিবীত, আঁরার ডইল্যা গরিব মাইনষরে ক্যাপচার গরি ফেলে। এহন হযরত সাইয়েদনা ইমাম হোসাইনরে হদ্দে, আঁরা মজবুরান এজিদর আতত বাইয়াত অই যাইয়ুম। হালিয়া কিয়ামতর মাঠত যদি আল্লার নবী ফুছার লয়, ওয়া তোঁয়ারা কুফাবাসী অলে আঁর কলিজার টুকরা হোসাইনরে ফাইয়েরে কেনে বাইয়াত ন অইলা, উগ্গা লম্পট এজিদ, মাগি ফাট্টি ফরি থাকে, হামিশা মদ খায়, মদর লাইসেন্স বিক্রি গরে, এডইল্যা উগ্গা মওদুদি, মদখোর, মদর লাইসেন্স বেচে দে, এডইল্যা উগ্গা অনইসলামিক মানুষ, যেবে দাড়ি আঁচাই ফেলায়, যেবে ভাই বইনে বিয়া জায়েজ দে, যেবে কোরআন শরীফর অর্ধেক ফরিবাল্লাই হয়, এডইল্যা উগ্গা লম্পটর আতত কিল্লাই বাইয়াত অইয়ো দে? এডইল্যা যদি হালিয়া রসুলে পাকে ফুছার লয়, আঁরা একবার জোয়াব দিম দে, ও রসুল, অনর হোসাইনর হাছে 1500 চিঠি লেইক্কিলাম, হনো চিঠির উত্তর ন ফাই। আঁরা মজবুরান আঁরারে জোর গরি বাইয়াত গরাই ফেলাইয়ে। আঁরা হডে যাইয়ুম রসুল? এন হইয়েরে হোসাইন, তোঁয়ার বিরুদ্ধে কেস গইজ্জুম দে আল্লার নবীর কোর্টর মইধ্যে। হালিয়া হোসাইন আঁরার চিঠি ফাইয়েরে ন আইলি। বড় গরি হঅ, সুবহানাল্লাহ। তই ইমাম হোসাইনে চিন্তা গইল্লো দে, আঁই কি কাপুরুষ অইয়েরে মরি যাইয়ুম না? আঁর নানাজানর উম্মত অলরে সৎ হতান, সৎ ফত্তান দেখাই ন দিয়ুম না? শহীদ অইলে অইয়ুম দেরি। তহন বাইর অইয়ে দে। বাইর অই যা ফাইয়ে মক্কাবাসী, মদিনাবাসী, উয়ারা যারা সফর সাথী আছিল, বেয়াগ্গুন লইয়েরে প্রায় 72 জন, মতান্তরে 82 জন, এখতেলাফ আছে, তারারে লইয়েরে ইমাম হোসেন চলি আইয়্যে। আইয়্যে দে হডে? কুফাত। আইস্তে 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 কুফার ভিতরে প্রায় ঢুকি গিয়ে গই। আইয়েরে কুফাত্তুন কয়েক মাইল দূরে, প্রায় 3-4 মাইল দূরে অইবো। এই জাগা ইয়ানত আইস্যা। তই নোমান বিন বশির, যিবা এজিদর 22,000 সৈন্যর প্রধান, ইমাম মুসলিমরে শহীদ গরি ইমাম হোসেন আইবো দে ইয়ান জানে দে, এজিদে বলে 22,000 সৈন্য দিয়িল, 18,000 দিয়ে দে মাঠত যুদ্ধ গরিবাল্লাই, 4,000 দিয়ে দে ফোরাতর ফারত ফানি বন্দি গরিবাল্লাই। মোট হ হাজার? 22,000। 22,000 সৈন্যর যিবা প্রধান, ইবার নাম নোমান বিন বশির। নোমান বিন বশির। ইবা যদিও এজিদর চাকর, ভিতরে ভিতরে বলে আওলাদে রসুলরে ভালাবাসতো। তে ইবা হদ্দে রে, ইমাম হোসেন তো আই গিয়ে গই খবর ফাইলাম। আঁই যাইয়েরে যদি এত বড় দুর্ঘটনা ঘটাইবো এজিদে, যদি কিনে সরাই দিত ফারি। এই নিয়তে সৈন্য প্রধান তো, ইবাত্তুন কে হিসাব লইন্যা নাই, আছে না? ইবা একা একা 3 মাইল অতিক্রম গরিয়েরে ইমাম হোসাইনর সাক্ষাৎ গরি ফেলাইয়ে, বড় গরি হঅ সুবহানাল্লাহ। সাক্ষাৎ গরি হদ্দে, হোসাইন, হুজুর, আঁত্তে ফেট ফুরদ্দে আইস্যি দে। আঁর হইলজা ছিরি যার, এজিদ কমবখত 22,000 সশস্ত্র বাহিনী মাঠত দিরে দি, এর মধ্যে 18,000 দিয়ে দে মাঠত যুদ্ধ গরিবাল্লাই, আর 4,000 দিয়ে দে ফোরাতর ফারত ফানি ন দিবাল্লাই। হুজুর, অনে তো যুদ্ধ গরিবার নিয়তে ন আইয়্যুন, অনে মেহেরবানি গরি যুদ্ধ ন গরিয়েরে, এইয়ত্তুন অনে এক্কানা যিক্কাত্তুন আইস্যন ইক্কা অদে অদে যঅন গই। হুজুর, আঁই অনর যাইবার মতো ব্যবস্থান গরি দিয়ুম, যেহেতু আঁই 22,000 সৈন্যর প্রধান। হুজুরত্তু বলে বিশ্বাস ন অইয়ে। হদে ইতারা আঁর লয় ধুকাবাজি গরের নে হনো? আঁর ভাইয়ে আঁরে হালিয়া ছেড়ি দিল। আঁর ভাইয়ে তো আঁর লয় বেওয়াফাই গইত্তো ন। হদে হুজুর, অনর ভাইয়রে শহীদ গরি দিয়ি। অনে ইয়ানর এক্কান দলিল দিয়ুম নে হুজুর? হদে। হদে অনর ভাই যেত্তে মুসলিম এডে ঢুইক্কিল, এই সমত বর্ডারত 1200-র মতো মানুষ, বুড়ো বুড়ো মানুষ যাইয়েরে অনর ভাইয়রে হোয়ালত চুম দিয়ে, ঠেঙত চুম দিয়ে, আতত চুম দিয়ে। অনর ভাইয়র ফোয়া দুনুয়ারে হাঁদত লইয়ে, অনর ভাইয়র গাট্টি গুট্টা আতত লইয়ে, নারায়ে তকবির দি, স্লোগান দি, মারহাবা, আহলান সাহলান হই, অনর ভাইয়রে সংসদত লইছিল। আজি অনে এত বড় আওলাদে রসুল, গভর্নরে মদিনা, অনে আইস্তে লাইগ্গন দে, হনো উগ্গা পশু পক্ষী পর্যন্ত উড়ের না হুজুর। কেয়াই উজুয়াই তইস্যে না। হদে হতা তো ঠিক। কুফাবাসী যদি আঁরে মহব্বত গরি আইতো, তইলে উজু বারাই ন লইতো না? তহন হুজুরত্তু ইয়ান বিশ্বাস অইছে। আইয়েরে হদে ঠিক আছে, নোমান বিন বশির, আঁই তোঁয়ার হতা বিশ্বাস গইল্লাম। আঁই আঁর ভাইয়র লয় বেওয়াফাই অইবো বুলি ভিতরে গইলতাম চাইরি। আঁর ভাইয়ে আঁর লাই জান দিয়ে, আঁই আঁর ভাইয়র হবর গান কেন লইতাম? হদে এহন যেত্তে তুঁই আঁরে বেগ্গিন বুঝাই দিয়ো, ঠিক আছে, আঁই আঁর আওলাদ লই, ফরিবারর সদস্য লই, আঁই যাইয়ুম গই। হুজুর বলে যাইবো দে আচ্ছা, হদে অ বশির, আঁই যাইয়ুম দে আচ্ছা, বেল্ডু ফেলি, দিনর বেলায় ফিচ্ছে ফিরি গেলি গই আঁত্তে ডর লাগের, শরম লাগের। আঁই নবীর আওলাদ, গভর্নরে মদিনা, এই ফেউয়র ডরে বাঘ ন ধায়। এজিদ অইয়ে দে আসামে ফেউয়ো, আঁই অইলাম দে বাঘ। আঁই এড়িল্লে যাইতাম ন, আঁই এক্কানা আজগমিলি, অর্থাৎ আঁধার অইলে আঁধারে আঁধারে যাইয়ুম দে। এন হইয়েরে বলে, হদে ঠিক আছে হুজুর, ইয়ান অনরে সুযোগ দিয়া গেল। মগরিব যেত্তে ডুবি গিয়ে গই, নামাজ ফরিয়েরে তাম্বুর ভিতরে আওলাদ লই, তাম্বু ন থাকে, উইদ্দের ভিতরে আওলাদ লই নামাজ ফরিয়েরে মুসাফের তো। তারপরে ছুইট্টি বলে মদিনা শরীফ উজো। আইট্টি, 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 সারা রাত আইট্টি। 1 মিনিটর লাইও আরাম ন গরে হনো মিক্কা। মা ফজর যেত্তে দল ফঅর দিয়ে, দুনিয়া দেহা যা, দেহের দে হালিয়া রাতে এজিদত্তুন আঁড়া দিয়ে, এন্দি ঘুরি ঘুরি, ঘুরি ঘুরি রই গিয়ে। নোমান বিন বশিরে হদে, হুজুর, অনে ন যন গই? হদে বশির, আঁই তো 1 মিনিটর লাই ন জিরাই। আঁর এই গুরা গুরা বাল বাইচ্চা লই, আঁর পর্দানশীন মাইয়া বিবি অল, যারারে চন্দ্র সূর্য ন দেখে, ইয়ান লইয়েরে আঁই এত আঁড়া আঁট্টি। আল্লার মর্জি তো আঁই বুঝি ন ফাইল্লাম, আঁই তো অদে অদে রই গেলাম। হদে হুজুর, আজিয়া রাইতে অনরে সুযোগ দিলাম। ঠিক দিনর মইধ্যে বসবাস গইজ্জি, রাইতর মইধ্যে ফথ চইল্লি, সারা রাইত ফথ চইল্লে, সূর্য উডনর পরে দেখের দে অদে অদে রই গিয়ে। এভাবে 3 দিন 3 রাইত, হন এভাবে 3 দিন 3 রাইত। নোমান বিন বশিরে হদে, হুজুর, আঁর আতর মইধ্যে যা ক্ষমতা আছিল, বেগ্গিন অনর মহব্বতর মইধ্যে আঁই ব্যয় গরি ফেলাইলাম। হুজুর, আঁত্তে আর হনো ক্ষমতা আতত নাই। সৈন্য বেগ্গুন ঘরর ফুঁইচ্ছি আঁই। অ হুজুর, এবেলা আঁই অনরে কেনগরি সাহারা দিয়ুম, ফাহারা দিয়ুম, হই ন ফারি। অনে আঁরে দোয়া গইজ্জন, আঁই অনরে আর কিছু গরিবার মতো নাই। ইমাম হুসাইনে হদ্দে, নোমান বিন বশির, তুই যিয়ান আঁরে ভালোবাসা দেখাইয়্যু, ইয়ান হালিয়া কিয়ামতর মাঠত আঁই আঁর নানাজান নবীত্তুন তোঁয়ারে লই দিয়ুম। তবে এক্কান কথা হই দিলো, এই জাগানর নাম্মান কি হঅ চাই? যে জাগার মইধ্যে ঘুরি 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 রই গেলাম, জাগার নাম্মান কি? তখন হুজুর, ইতিহাসর মইধ্যে জাগা ইয়ানর অনেক নাম আছে, অনেক নাম। তবে এক্কান বড় উল্লেখযোগ্য নাম আছে দে, ইয়ানর নাম অইলদে কুরবে বলা। জাগা ইয়ানর নাম অইলদে কুরবে বলা। কুরবে বলা হনর দেরি নাই, ইমাম হুসাইনর দুনো চকুর ফানি or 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 ফরের। সিনা ভরি যার, দাড়ি ভরি যার, হাঁদের দে অধর নয়নে। তখন ঢাকদি উগ্গা ছোড বইন আছিল, জাইনব বিনতে ফাতেমা, উগ্গা মাত্র বইন, মা ফাতেমার ঘরদি, তারা তিন ভাই। এক ভাইর নাম ইমাম হাসান, এক ভাইর নাম ইমাম হুসাইন, আরেক ভাইর নাম ইমাম মহসেন। ইবা ছোড হালে মারা গিয়ে। উগ্গা বইন আছে দে, ইবার নাম জাইনব বিনতে ফাতেমা। বইনে আতিক্কে হুসাইন বাড়ি ধরি গুজরি হাঁদি উঠি, ভাইরে ভাই, অনে হাঁদিলে আঁই বরদাস্ত কেনগরি গইজ্জুম হন ভাইজান? আর যেই মা ফাতেমার বাড়ত্তুন অনে দুধ হাইলে, ওই মা ফাতেমার বাড়ত্তুন আঁইও তো দুধ হাইলাম। আঁর ভাইয়র হান্না আঁই কেনগরি সইজ্য গইজ্জুম হঅ, বড় গরি হঅ, সুবহানাল্লাহ। হন দুঃখে হাঁইনতা লাইগ্গো যে, হন দুঃখ ইয়ান আঁরে এক্কেনা হঅ। হদ্দে বইন, ছোড হালে আঁর নানাজান রসুলে আঁরে আদর গইত্তো দে, পৃথিবীত এডিল্লা হনো নজির নাই, মেসাল নাই। আঁর নানাজান আঁর মাথা হইতে ফা মোবারক ফইজ্জন্ত আপাদে মস্তক চুমা হাইয়ে আঁর নবীয়ে। আঁর নবীয়ে আঁরে চুমা ন হাইদে শরীলর এডিল্লা হনো অংশ। আঁর নানাজানে যেত্তে এডিল্লা আদর গইত্তো, হঠাৎ গরি সৈয়দনা জিবরিল আমিন আইয়েরে থিয়াই যাইতো গই। জিবরিল আমিন আইয়েরে থিয়াইতো। অনেকক্ষণ নানা নাতির আদর ইন চাইতো। চাওয়ানর ফর হদ্দে, রসুল, অনে কিল্লাই অনর নাতিরে, ও আঁর কা টিস্যু টিস্যু দঅ না। অনে কিল্লাই অনর নাতিরে এতিন আদর গরন? এডিল্লা গরি আদর গরন, দুনিয়াত কেউ ন বুঝিল। ও রসুল, আঁই বুঝি। হদ্দে জিবরিল, হঅ চাই। হদ্দে হুজুর, অনর নাতি ইবার দ্বারাই কিয়ামত ফইজ্জন্ত ইসলাম জিন্দা অইবো। অনর নাতি ইবার রক্ত দিয়ে, ইবার আওলাদর রক্ত দিয়েরে ইসলাম জিন্দা অইবো। তই অনে এতল্লা বেশি আদর গইত্তা লাইগ্গো যে উম্মতে রসুল অলেও অনর ডইল্লা আদর গরিবল্লা হুসাইনরে, বড় গরি হঅ। অনে, তো সুতরাং আঁই এক্কান জিনিস অনরে দিতাম আইস্যি দে রসুল। কি? হদ্দে অনর নাতি ইবা যে জাগানত শহীদ অইবো, জাগা ইয়ানর নাম অইবো দে কুরবে বলা। জাগা ইয়ানর নাম অইবো দে কুরবে বলা। এহন হদ্দে বইন, জিবরিল আমিনে আঁর নানারে হতা ইন হদ্দে, আঁই জিবরিলরে ন চিনি। জিবরিল উগ্গা সাহাবার সুরত লইয়েরে আইস্যে, ইবার নাম অইলদে দহিয়ায়ে কলবি। দহিয়ায়ে কলবি। হদ্দে যঅনর ফরে নানাজানে আঁরে হদ্দে, নানা, ইবা সৈয়দনা জিবরিল আমিন, বড় গরি হঅ। অ বাজান, অনরা আর এক্কেনা সাম্মে আইবেন, অ বাজান। এক্কেনা মেহেরবানি, অ বাজান। এক্কেনা সাম্মে মিক্কা আইয়ো। মানুষ বেশি অইয়ে তো, অনেকে সাম্মে আইয়ো। আইয়ো বাজান, সাম্মে এক্কা মেহেরবানি গরো। নিচে অনেক মানুষ আছে। এক্কেনা গরি, এক্কা গরি মেহেরবানি গরো। গড্ডিলে, গড্ডিলে বইয়ুন, ইন্দি জাগা আছে। বইত ফারিবো বা, আইয়ুন, আইয়ুন। আইয়ুন বইয়ুন। থিয়াই ন থাইক্কো বা, আইয়ো বইয়ুন। গা দুরূদ শরীফ ফরুন, সালাতুন ইয়া হদ্দে আঁর নানাজানরে আঁর মকামে শাহাদতর নাম হই গিয়ে জিবরিলে। আঁই যিয়ানদি শহীদ অইয়ুম, অ বইন, জাগা ইয়ানর নাম আঁর নানাজানরে জিবরিলে হইয়ে দে, আঁত্তে এহনো মনত আছে। এই 61 বছর বয়সত আর হনকিয়ার হাছে শব্দ ইবা ন উনি, আজিয়া নোমান বিন বশিরত্তুন শব্দ ইবা উন্নি যে এই জাগার নাম, এই জাগার নাম অইয়ে দে কুরবে বলা। তই অ বইন, হাঁদির দি, আজিয়া 3 দিন ঘুরি গারি রই গেলাম দে। অবশ্যই আঁর মকামর শাহাদতর মইধ্যে ফোঁছি গেইয়ি দি। এতল্লা হাঁদির দি বইল্লে আর কিছু ন। নানাজানর হতা মনত ফরেদ্দে বারবার, বড় গরি হঅ সুবহানাল্লাহ। তই ভাইজান, এহন আঁরার করণীয় ইয়ান হঅ। হদে এক কাম গরো, আজিয়া তো প্রায় 9 তারিখ অই গিয়ে গই, 9 তারিখ, হালিয়া 10 তারিখ, এডে কিয়ামত সুগরা অইবো। হই ফেলার ইমাম হুসাইনে। তইলে রসুলে এলমে গায়েব জানে দে ন, ইমাম হুসাইনেও এলমে গায়েব জানে। হালি এডে এক্কান কিয়ামত সুগরা অইবো। অ বইন, আঁই তো তোঁয়ারারে এতদিন হনো হানা ফিনা দি ন ফাইল্লাম, তোঁয়ারারে হনো রকমর আঁই সান্ত্বনা দি ন ফাইল্লাম, আঁডাই আঁডাই তোঁয়ারারে দুর্বল গরি ফেলাইলাম। এক কাম গরো, ফোয়ার মাতি নেড়াই গেলে অশান্তি লাগে। আবার জানেন দি কে ফোন সামাইল্লো? আঁই তো কেউরে সান্ত্বনা দি ন ফাইল্লাম। আজিয়ার রাইত্তে নইলেও তোঁয়ারারে শান্তি এক্কানা আরাম গরাইবাল্লাই তোঁয়ারা বেগ্গুনে দ্রুত গাত গরি ফেলো, লাম্বা গরি এক্কান তাম্বু ঢাইক্কুম, মাঝদি ফর্দা দিয়ুম, ওডেদি মাইয়াফল, এডেদি মরদফল আরাম গরিবো দে। দেইক্কোনি? ইমাম হুসাইন শরীয়তর হত পাবন্দি। কারবালার মাঠত ইতারা অনাহারা বেগ্গুন নিস্তেজ অই গিয়ে গই। আর ইতারা গুনা ন গরে, আল্লাহ ইতারারে গুনাত্তুন বাঁচাই দে। এডে কোরআন শরীফর আয়াত আছে না নাই? ويطهركم تطهيرا। এডে শরীয়তর পর্দা ন ছাড়ে, মাঝদি পর্দার ব্যবস্থা গরো। ওকুলো মাইয়াফল, একুলো মরদফল। গাত গরিবার লাগি দেখেদ্দে এক ফুডু কুরা ন অয়, তাজা তাজা রক্ত বাইরর জবিনত্তুন। আতে আতে রক্ত বাজি গিয়ে গই। হুরি কাঁদি উইট্টে মাইয়াফুয়া মরদফুয়া বেগ্গুন, অ হুসাইন, যে জবিনরে 1000 ফুট কুরিলে ফানি ফা ন যায়, এ জবিন 1 ফুট কুরনর ফরে কেনে এত রক্ত, তাজা রক্ত? বইল্লে বইন, তাজা রক্তর ভিতরে কুড়া গাড়ি ফেলো। আজিয়া দেইক্তা লাইগ্গো দে তাজা রক্ত জবিনত্তুন উডের, হালিয়া দেইবা দে আসমানত্তুন তাজা রক্ত ঝরের। ইমাম হুসাইনর রক্তল্লাই জবিনও কাঁদের, আসমানও কাঁদের। দেখিবা বইন হালিয়া, এতাল্লাই ইয়ান কিয়ামত সুগরা অইবো হালিয়া, ইয়ান এক্কান হাশরর মাঠ অইবো হালিয়া। বইল্লে তোঁয়ারা তাম্বু ঢাকি ফেলো রক্তর ভিতরে। ঢাকি ফেলিলো। এলা তোঁয়ারা শুই যও গই, হানা ফিনা নাই, তোঁয়ারা শুই যও গই। আঁই তোঁয়ারারে ফাআরা দিয়ুম দে, যেহেতু আঁই তোঁয়ারার দলপতি, আঁর হাম অইয়ে দে, আঁর নবীর আওলাদ অলরে, আঁর মুহিব্বিন অলরে ফাআরা দঅন, আঁই দলপতি, বড় গরি হঅ সুবহানাল্লাহ। বলে তলোয়ারগান লইয়েরে, তলোয়ারগান লইয়েরে বইস্যে তাম্বুর দুয়ারত। মইনচাইন জবিনত গলাই দিয়ে, ডাট্টো বলে যাইবল্লা বাজাই দিয়ে। এক্কানা এক্কানা জুরের। এডে ভিতর বিভিন্ন রকমর প্রস্তাব আইয়্যে, অ হুসাইন। তারা ভিতরে এজিদি অলে ডরার, অ হুসাইন, অনে সামান্যটুকু এজিদরে মানি লঅ না। অনে বিভিন্ন রকমর দালাল অল আইয়্যে। বউত সাহাবার ফোয়া দালাল অই গিয়ে। যেন আমর বিন সাদ, ইন বেগ্গুন সাহাবার বেটা, এজিদর ফইসা গলাই গই দেরি। তই যারা ফইসা লইয়েরে দালালি গইত্তো গলাই গই, ইতারারে বড় হইত ফারিবে, কিন্তু ডাইরেক্ট হনো সাহাবারে বড় হইত ফারিবো না। ওবায়দুল্লাহ বিন জিয়াদ, আমর বিন সাদ, ইন বেগ্গুন তই বিভিন্ন রকমর প্রস্তাব আনের। ইমাম হোসাইনে হইদে, সর, সর। হনো প্রস্তাব দিতে ন। আঁই ইমান লইয়েরে দুনিয়াত্তুন যাইয়ুম দে। আঁই ইমান বিক্রি গইত্তাম ন। আঁর নানা জানে বউত কষ্ট গরি দন্দান মোবারক শহীদ গরি, ফেডর মাঝে ফাত্তর বাঁধি যে ইসলামর বাগানরে সাজাইয়্যে, ইয়ান আঁরে আমানত দি গেইয়্যে। সাহাবা অলর তো আমানত আছিল, সিদ্দিক আকবরর হাছে আমানত আছিল, ফারুক আজমর হাছে আমানত আছিল, মাওলা উসমান জিন্নুরর হাছে আমানত আছিল, হযরতে মাওলা আলীর হাছে আমানত আছিল, আঁর ভাই ইমাম হাসানর হাছে আমানত আছিল। এহন আঁই হুসাইনত্তে আমানত, আঁর নানা জানর আমানত খেয়ানত গরিত ফাইত্তাম ন। ইমান লইয়েরে যাইয়ুম দে, বেইমান অই যাইতাম ন। আতিক্কা ফজর অইবার টাইম অইয়ে। চাই দে, ঘুমত্তুন উডি গেইয়ে বইন ফাতেমা, জয়নব বিনতে ফাতেমা। ভাইয়ে কিনি কিনি জুরের তলোয়ারর ডাঁড়র উঅর। গর্দন শরীফত আত্তান দি হদ্দে, ভাইজান, অনত্তু জুরানি আইস্যে না? হদ্দে না তো বইন, ইক্কিনি জিমাত দেরি ন অইয়ে। হদ্দে ভাইজান, আঁরার তাম্বুর মইধ্যে কি সুন্দর আজান ফরদ্দে। এই আজান হার আজান অইবো? কণ্ঠ বুঝিত ন ফারির ভাইরে, অনে ইক্কিনি গরি হনে বুঝিবেন নি চন তো। ইমাম হোসাইনে বলে হান লাগাই দিয়ে, আজান ফরের, সুন্দর সুন্দর আজান, আজান ফরের, ইন্দি দুনো চোগর ফানি or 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 জমিনত ফরের। আজান শেষ অই চোগর ফানি বেগ্গিন ফুছিয়েরে হদ্দে বইন, ইবা হার আজান হইত ফারো নি? আঁরা তোঁয়ারা আজিয়া রাতে ঘুম গেইয়্যো দে, এই ঘুমর মইধ্যে ফজরর নমাজ যাইবো গই দে। নানাজান রসুল মদিনা শরীফত্তুন আইস্যে দে, আজান দিয়েরে ফজরর নমাজ ফরাইবাল্লা। নারায়ে তাকবীর, নারায়ে রিসালাত, ঈদে মিলাদুন নবী, শহীদে কারবালা, ইমামে হাসানে হুসাইন। এবার নানাজান রসুল মদিনা শরীফত্তুন আইস্যে দে, আঁরাত্তু ফজর নমাজ কাজা ন অইবাল্লাই, আঁরা টাইমে টাইমে ফজর নমাজসান আদায় গরিবাল্লাই। আঁর নানাজান আইস্যে দে, আজান দেদ্দে, আঁরারে ঘুমত্তুন তুলি দেদ্দে। তইলে হঅ, 22,000 সৈন্য ঘিরি ফেলাইলেও হুসাইনর দলর ভিতর নবী আছে না নাই? এই ওয়াইসিম অনরার দেশর ওয়াবি অলে জীবনত গইজ্জে না? গইজ্জে না? তা আঁরার গুনে ওয়াবির এডে ফোয়া ফরার দে। কেন গইজ্জে? ফোয়া গালা কেনে গাল্লান দর অই ফেলে, তখন আনি ফেলে। দর তো, তারপরে হর গরি দিবি না। দর গর দে। জীবনত কোনোদিন দুশমন রসুলরে এডে ফোয়া ফরান ন দিবে। ইনর মাইয়াফোয়া ঘর দুয়ারে তোয়াই তোয়াই ন আনিবে। ইনরে মাইয়াফোয়া বিয়া ন দিবে। হতগারে দেইলে সালাম ন দিবে। ইন মরিলে ইন্না লিল্লাহ ন হইবে। সুন্নি, ইদের ডর সুন্নি। শেরে বাংলা সুন্নি অগু। আরে শেরে বাংলা সাব বেশি আইস্তো সন্ধান আইসে। সালাতুন ইয়া খেয়াল গরো, আল্লাহর মাহবুব রসুল আজান দিয়েরে গায়েব অই গিয়ে। ইতারা বেগ্গুন সুন্দর গরি উডিয়েরে তায়াম্মুম গইজ্জে দে রে খোদা। উজু বানাইবার ফানি আছে না? নাই। তায়াম্মুম গরিয়েরে তাম্বুর ভিতরে জমাতল্লাই ফোয়া বুড়ো বেগ্গুন থিয়াই গিয়ে গই। ইমাম হুসাইনর ইমামতিতে বেগ্গুনে ফজরর নামাজ 22,000 সৈন্যর ঘেরুয়ার ভিতরে আদায় গরি ফেলাইয়ে। آ گیا عین لڑائی میں اگر وقت نماز۔ قبلہ روح، হঅ না, কেবলা, আর তো ভুলি গেছি, আবার হই। آ گیا عین لڑائی میں اگر وقت نماز، قبلہ رو ہو کہ زمیں بوسہ ہوئے قوم حجاز۔ যুদ্ধরত এমন সময় হলে তাদের ওয়াক্তে নামাজ, কেবলামুখী সেজদা করে ধন্য হতো কওম হেজাজ। ফজরর নামাজ জামাতে ফরি ফেলি, 22,000 সৈন্যর ভিতরে ফানি ছাড়া তায়াম্মুম দিয়েরে আওলাদে রসুল এক অক্ত নামাজ কাজা ন গরে, বড় গরি হঅ সুবহানাল্লাহ। এক অক্ত আঁর নবীর আওলাদে। আজিয়া ইনর মহব্বত দেখাইতো যাই, অনে অনে এডে দি ছুরি গলাই দের, এডে দি, এডে দি। ই মহব্বত দেখাইতো না এডে। ছুরি গলাই দি রক্ত ফেলাই দে, তোরে তো জাহান্নামি, শরীয়ত তরিকত বেগ্গিন লাইবো না ন লাইবো? অইছে ন লাইবো বল। শরীয়ত যদি ন অয়, শরীয়তে হদ্দে মরিলে ইবারে গোসল দিয়ো, কফন ফিঁদো। আর যারা শরীয়ত ন মানে, ইতারে লেন্ডা গলাই দিবে কবরত। হঅর ইয়ান শরীয়তে দিয়ে দে, হন বা হঅর ইয়ান হনে দিয়ে দে? তইলে এরেন গরি নিজরে ছুরি মারি রক্ত ফেলন, এডিল্লা আশেক আল্লাত্তে রসুলত্তে দরকার নাই। বরঞ্চ হইয়ে দে কি, من قتل نفسه فهو في النار। যারা নিজর রক্ত ফেলায়, ইতারা জাহান্নামি। যারা নিজর শরীরত্তুন রক্ত ফেলায়, ইন কিরে ও? জাহান্নামি। এই শিয়া মানে জাহান্নামি। সালাতুন ইয়া মহব্বত দেখো দে। লাশ উগ্গা বানাই, খাইট্টা এক্কান লই, ইয়ানরে আজাই ফেরাই, ইয়ান বলে তাজিয়ে, ইয়ান লইয়েরে দুঁরের, চাইয়ো। তই ইমাম হোসাইনর লাশ যদি বানাইয়িস দে অয়, তোরা এই ইমাম হোসাইনর লই বেয়াদবি গইজ্জস দে না? ওবা হঅ না। আর এডিল্লা লাশ বানানো যদি জায়েজ থাকে, তইলে গাউসে পাকর লাশ উগ্গা বানান ন ফরিবো না? ইমাম হাসানর লাশ উগ্গা বানান ন ফরিবো না? মাওলা আলী শেরে খোদার লাশ উগ্গা বানান ন ফরিবো না? ইন হন বেয়াদবি শুরু গইজ্জস দে? সবচাইতে বড় ফেতনাবাজ অইলদে শিয়া অল। তারা বড় ফেতনাবাজ। তারাত্তু হনো নামাজ নাই, রোজা নাই, হজ নাই, কিচ্ছু নাই। আর গই যার ফেতনাবাজ। এই ফেতনা বেগ্গুনর মোকাবেলা গরিবো দে আহলে সুন্নত ওয়াল জামাত। ইমান রাইবে। শরীয়ত তরিকত বেগ্গিন লাইবো। কিন্তু এক্কানল্লা এক্কান গছ চামড়া। আঁর এডে শরীলর ভিতরে রক্ত আছে না নাই? ইয়ানর নাম মারেফত, তরিকত। চামড়া ইয়ানে রক্ত ইন ঘিরি ন রাখে? ইক্কিনি গরি চামড়া কাটা যাইলে রক্ত বাইরে ন? ইয়া তরিকত, মারেফত, হাকিকত, বেগ্গিনরে ঘুরি রাইক্কে দে শরীয়তর চামড়া দি। শরীয়তরে ডিঙ্গে যাইতে ন। আহলে সুন্নত ওয়াল জামাতে শরীয়ত বিরোধী, তরিকত বিরোধী, মারেফত হাকিকত বিরোধী এক্কান মসলা যদি দেখাইত পারো, আর মাঠে ময়দানে সুন্নি থাইকতাম ন, বেগ্গুন তোরার দলত যাইয়ুম। আঁরা শরীয়ত, তরিকত, মারেফত, হাকিকত, বেগ্গিনরে মানি দে আঁরা। সুন্নি অলে মাঝে মধ্যে স্লোগান দে, শিয়া সুন্নি ভাই ভাই। কিল্লে উদো দেডা আঁরার লগে লাগো দে, কিল্লে তোরারে বাড়িতে বুদো দে। তোরা আঁরার আতত ভাইও ন, তোরা আঁরার দুশমন। সালাতুন ইয়া। আইয়ো না মুরব্বি, কি হইতাম চাইলাম। ফজরর নামাজ আদায় গরি ফেলাইল। চাইদে বলে ফজরর শঅরে শঅরে এক ব্যক্তি ঘোড়া লইয়েরে শাঁ গরি আইল। আইয়েরে হয় দে, ইনর নাম আঁই ভুলি গেইয়ি। আর ইবে বিষয় যিবে দি ইবে আঁই কিতাব ন চাই, আঁই কিতাব চাই আইস্যি দে। কারবালা শুরু গইজ্জুম দে আজি, কারবালা। অর্থাৎ কারবালা হন্নুত্তু শুরু অয়, ইয়ান শুরু গইত্তাম আইস্যি নি। ইবে হয় দে হুজুর, ইত্তু কিন্তু মনে হয় দে হুজুর। অনে হইবেন না, আচ্ছা হইয়ুম। এক ব্যক্তি কমবখত ঘোড়া লইয়েরে আইস্যে। আইয়েরে ঘোড়ার ফিঠির উত্তে হয় দে হুসাইন। হয় দে জি, আরে মা, আওলাদে রসুলর ভাষা কত সুন্দর দেখন নি। জি, হয় দে, অনরাত্তু কেন জাহান্নামি দল ফাল্লার। হয় দে কিয়া? হয় দে যদি জাহান্নামি ন, ফজরর শঅরে গোডা দুনিয়া ঠান্ডা। অনরার তাম্বুত্তুন জাহান্নামর আলামত দেহা যার। অউন উডুদ্দে, ইন হোদ্দে, আচ্ছা, ইয়ার আগে দে অউন ইন ইতে ধরাই দিয়ে দে। অউন ধরাই দিয়ে দে হনে? ইতে। অউন যেত্তে জ্বলের, তই ভিতরত্তুন মাইয়াফোয়া মরতফোয়া বাইর অই গিয়ে। যিয়ানত আগুন ধরাই দিয়ে, ইয়ান হুসাইনর ফরিবারর তাম্বু, সাথে সাথে ফজরর নমাজল্লা মসজিদ অয় না ন? এডে ভিতর নমাজ আদায় গইজ্জে দে ন? এডে আগুন ধরাই দিয়ে দে। মুসলমান, এন্দু ন, বড়ুয়া ন, বৌদ্ধ ন, মুসলমান। আগুন ধরাই দিয়ে। অউন দ দ দ দ দ জ্বলের। মাইয়াফোয়া মরতফোয়া বেগ্গুন বাদ দি নেলি গিয়ে গই। তই হয় দে ঘোড়ার ফিঠির উত্তে, হুসাইন, তোঁয়ারা দেখেন জাহান্নামি ফাল্লার। হয় দে কিয়া? হয় দে জাহান্নামি ন অইলে, তোঁয়ারার তাম্বুর ভিতরে জাহান্নামর আলামত কা দেহা যার? হুজুরে খোদা, তারা 22,000 সৈন্য, আঁই 72 জন দে, তারা আঁরে চেতাইবাল্লা আইস্যে দে। আঁরে কিল্লা আইস্যে দে? চেতাই ফেলাইছে দে। তো তহন ইমাম হোসাইনে হদে, কমবখত, খামোশ। তুই নিজে আগুন ধরাই দি, তুই আঁরে এহন আগুন দিয়েরে যুক্তি দঅদ্দে, আঁই জাহান্নামী। তোর উঅর খোদার লানত। দোয়া গইল্যো, তারে খোদার লানত দিলো। তে ইমাম হোসেন যেতে মজলুম, ইতে তো জালেম। মজলুমর দোয়া কবুল অয় না ন? এন ভাবে দোয়া কবুল গইজ্জে দে আল্লায়। যেতে বলে তে যারগই, ঠাস গরি ঘোড়ার ফিরিত্তুন ফরি যাতে, জমিনত ফরি ন যায়, তার ঘোড়ার জইন ফুসুল লই ফেঁচাইয়েরে তার ঠেং দোনোয়ান উঅরমিক্কা, হল্লা মিক্কা এঁচারা শুরু গইল্যো। তই ঘোড়া তো দুঁরের, ঘোড়া দুঁরিলে সাম্মর ঠেঙে আর ফিছর ঠেঙে একখানত ন যায়গই না? এই হল্লা বেড়াই বেড়াই, তোরা বেড়াই বেড়াই মারের দে, সাম্মর ঠেঙে, ফিছর ঠেঙে, মাইত্তে মাইত্তে দাঁত বিয়াগুন ঝারি ফেলাইয়ে, রক্তাক্ত গরি ফেলাইয়ে। বউত দূর যনর ফরে ঠাস গরি ঘোড়াত্তুন ছিরি ফইল্যো। মাতি মাতি হদ্দে, ঘোড়া, তুই তো আঁরে আধা রদি গরি ফেলাইয়স, আঁই আর বাঁইচতাম ন। আঁর ফানির উফ অই গিয়ে দে, তুই আঁরে আঁর দলীয় মাইনষর হাঁছে লই যা। হোঁরগান চাই হোঁরাই ধর, আঁর বেল চাই হোঁরাই ধর। হোঁরর বেল চাই হোঁরাই ধরি ঘোড়ায় বলে দুঁর দি দে, ওই আগুন জ্বলাই দি দিক্কে। ইমাম হোসাইনর তাম্বু এহনো বলে জ্বলদ্দে, দঁ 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 জ্বলদ্দে, তার লাই অপেক্ষা গরদ্দে। নিয়েরে ঘোড়া আগুনর হাঁছে গিয়ে, দূরত অবস্থান মাইজ্জে উচিত খাই দে ঘোড়া, এদ্দুরত বলে গালত্তুন ঠাস গরি ফইজ্জে গই দে আগুনর মাঝে। এই ঠাস ঠাস ফুড়ুদ্দে, ঠাস ঠাস ফুড়ুদ্দে। ফুইত্তি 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 আধা রদি অই গিয়ে দেত্তুন বারিবর ক্ষমতা নাই দি, যে আগুনর ইমাম হুসাইনরে আগুন দি জাহান্নামি হইয়ে দে, এই আগুনত আল্লায় তারে জ্বলি ফুড়াইয়েরে ছাই গইজ্জে দে, 5 মিনিট অইতে 10 মিনিটর ভিতরে। তইলে ইয়ান সৈয়দনা হুসাইনর জিন্দা কেরামত ন অইয়ে? এই কেরামত ফাইবে দে সুন্নি অলত্তে। ওয়াবি অলত্তে জীবনত হনো কেরামত আছে না? মওদুদি, রাফেজি, খারেজি, ফেরকায়ে বাতেলা কেয়াত্তে কেরামত আছে না? আঁরার সুন্নি আলেম অলত্তে এক একজনত্তে এক এক্কান কেরামত আছে। বড় কেরামত অইয়ে দে। মার্ডার কেসর আসামি গইজ্জিল আহমদ হোসেন আল কাদেরীরে। আজিয়া নির্দোষ খালাস ফাইয়ে, আর নইলে মার্ডার কেসর আসামি নির্দোষ খালাস ন ফায়, ঠিক না বেঠিক? তোরা বানোয়াটি গইজ্জস, ইবা কেরামত সাবেত অইয়ে। সুন্নি আলেম অল বেইজ্জত অইতো ন। ইজ্জত লইয়েরে দুনিয়াত্তুন যাইবো। মরিলে ঘামিবো, top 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 ঘাম ফরিবো। আর তোরা মরিবার আগে আধা ফুচি যাবি দি বউ ফোয়ায় ফঅর গরি দিবো। খালাস। আঁর বিরুদ্ধে হনো চাইরগান ফাঁচগান অইয়ে কেস। নঈমী সাব হুজুরে হইদ্দে, হুজুর, 1000 কেস দিদ্দে আল্লায়। ও দৌড়া, তুই ওডা শেরে বাংলা কেস দিরে। দুনিয়ার কেস বিয়াগিন ইবাত্তে হদ্দে, ওডা আল্লায় কেন দেখানো। সালাতুন ইয়া। ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু এই জিন্দা কেরামত। আর উগ্গুয়া আইস্যে, ঘোড়ার ফিডর গরি। হুসাইন, হদ্দে জি, হদ্দে ফোরাদর ফানিয়ে মৌজা মারেদ্দে দেইক্তা লাইগ্যো না? হদ্দে দেখির। তো কেন লাগের অনত্তে? মনে গইজ্জে দে আফনজন আইস্যে। হদ্দে ভাই, ন হইয়ো। আজিয়া হতদিন আঁরা ফানি ন খাইদ্দি। ভাইরে ভাই, ফোরাদর ফানি দেইলে রুহ বারি যাইতো চার। মনে হদ্দে কেন ফোরাদর ডুব মারি থাকিম ফাল্লা। হদ্দে ঠিক আছে হুসাইন, ফোরাদর ফানি কীট পতঙ্গ খাইবো, ফোরাদর ফানি দানব মানব খাইবো, ফোরাদর ফানি বেগ্গুনল্লাই হালাল। তুঁই হুসাইন এবং তোঁয়ার আওলাদ অলল্লাই ফোরাদর ফানি হারাম ডিক্লারেশন গইল্লাম। ইতার মধ্যে ফোরাদর ডিলারি আইন্নিল ফাল্লা। দেইক্কো কত বড় কমবখত। মুসলমান, কলমা ফইজ্জন্নে দাবি গরি, গালিত দাড়ি রাখইন্নে, মাথাত টুপি দইন্নে, ফোরাদর ফানি হারাম গরদ্দে। হুজুর বলে খামোশ অই গিয়ে, হদ্দে হ্যাঁ। ইন বেগ্গুনর লাই জোয়াব দিতাম না। এই জাহেল অলরে জোয়াব ন দিয়েরে ন মাতি তাইলে ভালা। গেল গই। যতগু সময় হদ্দে, আঁই হত্তর কাবিল বেডা। গভর্নরে মদিনারে খামোশ গরি ফেলায় কথার চোটে। তে হুজুর আল্লাহর কাছে দোয়া গরে, আল্লাহুম্মা উকতুলহু আতশা, আল্লাহুম্মা উকতুলহু আতশা। দোয়া গরেদ্দে ইমাম হোসাইন, আল্লাহ, ইতারে আতশ দিয়েরে মৃত্যু দে, মৃত্যু দে। আল্লাহ ইমাম হোসাইনর কথা উনি ফেলাইয়্যে। তাইও ঘোড়া লই হদ্দুর গেইয়ে বলে, ঠাস গরি ঘোড়ার ফিডর উত্তুন ফরি গেইয়ে গই। আপসি আপ আত ন ভাঙ্গে, ঠেং ন ভাঙ্গে। আপসি আপ আত দুনুয়ান ফিছ মিক্কে টেট্টা খল দিয়েরে আ গরি হাঁদেদ্দে। ও বাদশালাইন, তোরা বেগ্গুনে আঁরে ফানি দে রে, ফানি দে। রুহ নেইলি যাইতো চাদ্দে, রুহ ফুয়াই গেইয়ে দে, রুহ চলেদ্দে। ইমাম হোসাইনে যিয়ান হইয়্যে ন দে, আল্লাহুম্মা উকতুলহু আতশা। আল্লাহ, তুই তারে আতশ দিয়েরে মউত দে। এন বলে জ্বলেদ্দে, জ্বলেদ্দে, জ্বলেদ্দে। তাত্তে ফানি দইন্যা আছে তো, আছে না নাই? এনে আনিয়েরে ফানি দের। আতশ তো ড্রাম গলাই দি। তঅ হদ্দে, ফানি দে, ফানি দে। হদ্দে ওডা তোরে ফানি আর দিতাম ন। এত ড্রাম দি দিন গেল হড়ে ইয়ান হ। তোরে এক্কেবার আত ঠেং বাঁধি, ফোরাতন মেলা মাইজ্জে বেড়ে, বুঝো বেগ্গিন খাবি। ও তিন ফানি দিলাম দি গেল হড়ে হ। হদ্দে তইলে হইরুন, ইমাম হোসাইনর জিন্দা কেরামত। এহন ইবে আঁরে আতশ দিয়ে, মউত দিয়ে। এহন আঁই মরি যাইয়ুম গই। ইবে দোয়া গইজ্জে দে, বদদোয়া গইজ্জে দে, আঁর ইয়ান আল্লায় কবুল গরি ফেলাইয়্যে। তোরা ফানি দিলি কি ইবু? আঁর ঠোঁটালার দরজা বন্ধ গরি দিয়ে খোদারত। এডে এক ফোঁটা ফানি ন যায়, যেডে ফানি গেলে আতশ মিটে, ফানি ন যায়। এহন আঁই মরি যাইয়ুম গই। ফানি তোরা আর ন দিস, আত ঠেং বাঁধি ফোরাদত ন ফেলাইস। ইমাম হোসাইনর জিন্দা কেরামত। শেরে বাংলা হুজুররে বাড়ি দিয়ে নি ফিছদি?